إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، މަޖިލިސް މެމްބަރުން، ކުންފުނިތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި މިލަންދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ހާއްސަ ރަސްމިއްޔާތަކީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިލަންދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ބޭއްވޭ އުފާވެރި އަދި އުއްމީދީ ރަސްމިއްޔާތެއް. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުގެ ބަރަކާތުން މި ހާއްސަ ރަސްމިއްޔާތު ފެއްޓީ މިލަންދޫ ސްކޫލްގެ ގްރޭޑް 10 ބީގެ ދަރިވަރު ފާތިމަތު ސިލީން އަޙްމަދު އާތިފް. މި ރަސްމިއްޔާތު ހުށަހަޅާ ދޭނީ އިބްރާހިމް ރުހާމް ރަޝީދު އަދި އަޅުގަނޑު ޢާއިޝަތު ޔޫހާ ސައީދު. އާދެ، މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮތީ މިލަންދޫގަ ރަސްމީކޮށް ޕާސްޕޯޓް ދޫކުރުމުގެ ޚިދުމަތް ފައްޓަވާދެއްވުން. މި ޚިދުމަތް ފައްޓަވާދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލްފާޟިލް ޢަލީ އިޙްސާންގެ އަރިހުން އެދި ދަންނަވަން. އާދެ، ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، ދެން ކުރިއަށް އޮތީ މިލަންދޫގަ 50 ހައުސިން ޔުނިޓް ޤާއިމް ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޙަސަން ރަޝީދު އަދި ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ ބްރިގޭޑިއާ ޖެނެރަލް ރިޓަޔާޑް ޢަލީ ޒުހައިރުގެ އަރިހުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ އަދި މެނޭޖިން ޑިރެކްޓަރ. އާދެ، ދެން ކުރިއަށް އޮތީ މިލަންދޫގަ މަގުހެދުމުގެ މަޝްރޫޢުގެ ދެވަނަ ފިޔަވަހީގަ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުން އެދި މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޙަސަން ރަޝީދު އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަޒީމްގެ އަރިހުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ އަދި މެނޭޖިން ޑިރެކްޓަރ. އާދެ، ދެން ކުރިއަށް އޮތީ މިލަންދޫގަ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ ދެވަނަ ފިޔަވަހީގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޙަސަން ރަޝީދު އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސަޢުދީގެ އަރިހުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ އަދި މެނޭޖިން ޑިރެކްޓަރ. އާދެ، ދެން ކުރިއަށް އޮތީ މިލަންދޫގަ ސްޕޯޓްސް ކޮމްޕްލެކްސް ގާއިމްކުރުމުގެ މަޝްރޫޢުގަ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުން އެދި މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ޢަބްދުﷲ ރާފިޢު އަދި މޯލްޑިވްސް އެއާޕޯޓް ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދުގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ އަދި މެނޭޖިން ޑިރެކްޓަރ. އާދެ، ދެން ކުރިއަށް އޮތީ މި ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލިސް މެމްބަރ ޙަސަން މުފީދު ޢަބްދުލް ޤާދިރުގެ ވާހަކަފުޅު ދެއްކެވުން. ޢިއްޒަތްތެރި މަޖިލިސް މެމްބަރ ޙަސަން މުފީދު ޢަބްދުލް ޤާދިރު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އަޅުގަނޑުމެންގެ މި ޤައުމުގެ އުއްމީދީ ރައީސް ޑޮކްޓަރު މުޙައްމަދު މުޢިއްޒު އަދި މުއައްސަސާތަކުގެ އިސް ވެރިން، އަޅުގަނޑުގެ އެކުވެރި ކެބިނެޓް މެމްބަރުން، އަޅުގަނޑުމެންގެ މި ޖަލްސާއަށް ވަޑައިގެން ދެއްވި އަޅުގަނޑުމެންގެ އެންމެ އިޚްލާޞްތެރި، އަޅުގަނޑުމެންގެ ރައުސުލްމާލު ކަމުގައިވާ ދިވެހި ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އަދި ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންގެ އިޙްތިރާމު އެންމެ ބޮޑަށް ލިބިގެންވާ އިސް ރަށްވެހިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު ހަމައެކަނި މިތަނަށް މި އަރާލީ އެއްވެސް ދިގު ވާހަކަތަކެއް ދައްކާކަށެއް ނޫން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު މާގިނަ ވާހަކަތަކެއް މިއަދު ދައްކާކަށް އަޅުގަނޑު ގަސްތެއް ނުކުރަން. ސަބަބަކީ އަޅުގަނޑުމެންގެ އުއްމީދީ ރައީސްގެ ވާހަކަފުޅަށް ތިބޭފުޅުން އިންތިޒާރު ކުރައްވާނީތީ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ، މި ދައުރު އަޅުގަނޑުމެންގެ އުއްމީދީ ރައީސްގެ މި ޒަޢާމަތު ނިމުމުގެ ކުރީގަ ﷲގެ ރަޙްމަތާއެކީގަ މި މިލަންދުއާ މިލަންދޫ އޭރިއާގަ މިތިއްބެވި ހުރިހާ ރައްޔިތުން އުދުހޭނެ. އެއީ އަޅުގަނޑުމެން މިކުރާ އުއްމީދަކީ. ދެން އެހެންވީމަ އަޅުގަނޑު ގަސްތުކުރަނީ މޫސުން ވެސް ތަން ނުދޭ ދުވަހަކަށް ވާތީއާ އަދި ހޫނުބާރު ދުވަހަކަށް ވާތީ އަޅުގަނޑުގެ ވާހަކަކޮޅު މިހިސާބުން ނިންމާލަން. އަދި ވާހަކަކޮޅު ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލާނީ އަޅުގަނޑުމެންނަކީ އެކުވެރި އެއްބައިވަންތަ އަޚްވަންތަ ކަމުގެ ވެރި ބަޔަކަށް އަޅުގަނޑުމެން ވުމަކީ އަޅުގަނޑުމެންގެ ހިތުގެ މިހިރަ އުއްމީދުތައް ޙާޞިލުކުރުމަށް ކޮށިގެންދާނެ މަގެއްކަމުގަ އަޅުގަނޑު ދެކެން. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ރައްޔިތެއް ކަމުގަ ލައްވާށޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރ. އާދެ، ދެން ކުރިއަށް އޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ ނަންބަރު. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިލަންދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބު ކުރުން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މިލަންދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، މި ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަދި އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު އަޅުގަނޑުމެންނަށް މި ރަށަށް އާދެވުނު ވަގުތު، މިލަންދޫގެ ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ވަރަށް ހޫނު މަރްޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ރަށުގަ ރިޔާސީ އިންތިޚާބުގަ އަދި ފަހުން ވެސް ރައްޔިތުންނަށް އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދުމުގެ މަސައްކަތްތައް މި ފަށައިގަތީ. މިދިޔަ ދުވަސްތަކުގަ ވެސް މީގެ ގިނަ މަސައްކަތްތަކެއް ކުރެވިއްޖެ. އެހެނަސް އެ ކަންކަމުގެ ތެރެއިން އަމަލީ ގޮތުން މަޝްރޫއުތައް ފެށުމުގެ މަސައްކަތް މިއަދު މި ފެށުނީ. އާދެ، އެންމެ ބޮޑު ވައުދަކަށް ރައްޔިތުންނަށް އަޅުގަނޑު ވީ ވައުދަކަށް ވާނީ އަޅުގަނޑު ހިތުން އެއާޕޯޓު އަޅައިދިނުމުގެ ވައުދު. މި ރަށުގެ ރައްޔިތުންނަށް އަދި މި ސަރަހައްދަށް ތަރައްގީ ގެނައުމުގަ ދަތުރުފަތުރުކުރުމުގެ ނިޒާމު، ދަތުރުފަތުރުކުރުމުގެ ދަތިކަން އޮތް ގޮތަށް ބަލާއިރުގަ، ހުރިހާ މާނައެއްގަ ވެސް އެއީ އިޤްތިޞާދީ ގޮތުން ތަރައްގީ ކުރުން ކަމުގަ ވިޔަސް، އަދި ހުރިހާ ގޮތަކުން ބެލިނަމަވެސް، މި ރަށަށް މި އެއާޕޯޓް މުހިއްމުކަން އޭރުގަ ވެސް އަޅުގަނޑަށް ވިސްނިފަވޭ ރައްޔިތުން އެކަން ހުށައެޅިއިރު. ރައްޔިތުންގެ ހުށައެޅުން އަޅުގަނޑު އެހެންވެ ވަރަށް ބޮޑަށް ގަބޫލު ކުރަން އެއީ ކޮންމެހެން މި ރަށަށް ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ. އާދެ، އަޅުގަނޑުމެން ވަރަށް ގިނަ ގޮތްގޮތުން ބަލާފަ، ރަށުގަ އެއާޕޯޓު އަޅާނެ ގޮތާ، އެޅެން އޮތް ގޮތާ، ރަށުގެ ބިން އެންމެ ހެޔޮ ގޮތުގަ ބޭނުން ހިފޭނެ ގޮތާ، މި ހުރިހާ ކަމަކަށް ސަރުކާރުން ކަމާބެހޭ ފަރާތްތަކުން ބައްލަވާ ހައްދަވާފަ މިގޮތަށް މި ނިންމީ. މި އެއާޕޯޓް އަޅާނެ ތަނާ އެ އޮރިއެންޓޭޝަންއާ މި ހުރިހާ ތަފްސީލެއް. އެއީ މިރަށުގެ ބިން މެދުރާސްތާޔަށް، ދުރުރާސްތާޔަށް ވެސް އެންމެ ހެޔޮ ގޮތުގަ ބޭނުން ހިފޭނެ ގޮތަށް ރަށުގަ އެއާޕޯޓް އެޅިގެން ދާންޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރާތީ. އެހެންވީމަ މިހާރު މި ފައިނަލް ކުރެވުނު ގޮތަށް އެއާޕޯޓުގެ މަސައްކަތް ކުރިއަށް ދާނީ. ކުރިއަށް ދާއިރުގަ މިހާރު ބަނދަރު އޮތް ތަނުން ބަނދަރު މޫވް ކުރަން ޖެހޭނެ. މޫވްކޮށް ނޫނިޔާ ބަދަލު ކުރަން ޖެހޭނެ. އެހެންވީމަ، މި އެއާޕޯޓް އެޅުމުގެ މަސައްކަތް ކުރެވިގެން ދާނީ މިކަން ވެސް ހިމެނޭ ގޮތަށް. އެމްއޭސީއެލްއާ އެކީގަ މިއަދު މި ސޮއިކުރެވުނު އެއްބަސްވުމުގެ ތެރޭގަ އެއާޕޯޓު އެޅުމުގެ ގޮތުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ހިމެނިފަ އޮންނާނީ. އާދެ، އެހެންވީމާ މިއަދު މި ފެށި މަޝްރޫއަކީ މިދެންނެވި ފަދައިން ބިން ހިއްކުމަށް، އެއީ 40 ހެކްޓަރުގެ ބިން، ބިން ހިއްކުމާ ދެން އެއާ ގުޅިގެން އެއާޕޯޓް ބަނދަރު ބަދަލު ކުރުމާ، ރަށުގެ ރައްޔިތުންނަށް ހަމަ ބޭނުންވާ މިހާރު މިއޮތް ބަނދަރު އަދި އެއަށްވުރެ މިހާރު އަޕްގްރޭޑް ކުރެވިގެން މި ހެދިގެންދާ ކޮންސެޕްޓް އެއަށްވުރެސް ފުރިހަމަ ވެގެން އިރާދަކުރެއްވިއްޔާ ދާނެ ބަނދަރެއް، އާ ބަނދަރެއް ހެދިގެން ދިއުމާ، މި ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް މި މަޝްރޫއު މި ހަވާލު ކުރެވުނީ. އާދެ، ބިން ހިއްކުމުގެ އަމަލީ މަސައްކަތް މިއަދުން ފެށިގެން އެންމެ ގިނަވެގެން ވެސް 8 މަސް ދުވަހުގެ ތެރޭގަ ނިމިގެން ދާނެ. މިއަދުން ފެށިގެން 30 މަސް ދުވަހުގެ ތެރޭގަ، މާނަޔަކީ 2 އަހަރާ ބައި އެންމެ ގިނަވެގެން ވެގެންދާނީ މި އެއާޕޯޓު ނިންމަން. އެހެންވީމަ މިއަދުން ފެށިގެން އެންމެ ގިނަވެގެން 30 މަސް ދުވަހުގެ ތެރޭގަ މިދެންނެވި ބަނދަރު ބަދަލުކުރުމާ އާ ބަނދަރެއް ހެދުން ވެސް ހިމެނޭ ގޮތަށް މިރަށުގެ އެއާޕޯޓް ހަދާ އިރާދަކުރެއްވިއްޔާ ނިންމާ ހުޅުވާނަން. އަޅުގަނޑު ރޭގަ އެހެން ރަށެއްގެ ވާހަކަ ދައްކަމުން ވަރަށް ތަފްސީލް ކިޔައިދިނިން، ތިބޭފުޅުން ބައްލަވާފަ ކަންނޭނގެ އޮންނާނީ. މިރަށަށް ވެސް ޝާމިލްވާ ވާހަކަތަކެއް ދެއްކިން އެއާޕޯޓު ކަންތަކުގަ. ހުރިހާ ކަމެއް އިރާދަކުރެއްވީތީ ތަރުތީބު ކޮށްގެން މަސައްކަތް މި ކުރަނީ، ހަމަ ޖައްސައިގެން. އެހެންވީމަ އެއްވެސް މަޑުޖެހުމެއް ނެތި ހަމަ ވަރަށް ހަލުވި ދުވެލީގަ ވަރަށް ރަނގަޅަށް މަޝްރޫއު ކުރިއަށް ދާނެ. އާދެ، މި މަޝްރޫއުގެ އިތުރަށްވެސް ވަރަށް ގިނަ ކަންކަން އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން މިއަދު މިރަށުގަ ފަށައިފިން. މިއިން ކޮންމެ މަސައްކަތަކީ ވެސް ރަށުގެ ތަރައްގީއަށް ނުހަނު ބޭނުންތެރި ކަންތައް. އަޅުގަނޑު ވެފަ ހުރި ވައުދުތައް. އާދެ، މިގޮތުން އިސްލާމިކް ސެންޓަރެއް، އިސްލާމީ މަރުކަޒެއް، ވަރަށް ޒަމާނީ، ވަރަށް ފުރިހަމަ، 700 މީހުންގެ ޖާގައިގެ އިސްލާމީ މަރުކަޒެއް އެޅުމުގެ މަސައްކަތް ފެށިގެން އެދިޔައީ. 30 އެނދުގެ ހޮސްޕިޓަލެއް އެޅުމުގެ މަސައްކަތް ފެށިގެން އެދިޔައީ. ފުލުހުންގެ މަރުކަޒެއް، ހަތަރު ބުރީގެ އިމާރާތެއް ހިމެނޭ ފުލުހުންގެ މަރުކަޒެއް އެޅުމުގެ މަސައްކަތް ވެސް އެ ފެށިގެން ދިޔައީ. ޕާސްޕޯޓުގެ ޚިދުމަތް މިރަށުގަ ދޭން އިރާދަކުރެއްވީތީ މިއަދު މި ފެށުނީ. މިއިން ކޮންމެ ކަމަކީ ވެސް ރައްޔިތުންނަށް ފުރިހަމަ ކުރިއެރުމެއް ގެނެސްދިނުމަށް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ ކަންތައްކަން އަޅުގަނޑަށް ޔަގީން. ހުޅުވިގެން ދިޔަ ދެ ކުޅިވަރު ދަނޑު ފުޓްސަލްއާ ވޮލީއަކީ ވެސް ޔަގީނުން ވެސް ކުޅިވަރު ކުޅޭ ފަރާތްތަކަށް ޒުވާނުންނަށް އޭގެ ފުރިހަމަ ފަސޭހަކަން ފައިދާ ވާނެ ކަންތައްތައް. ދެންމެގަ އަޅުގަނޑުމެން ސޮއިކުރި ސްޕޯޓްސް ކޮމްޕްލެކްސަކީ 1200 މީހުންގެ ސީޓިން ކެޕޭސިޓީ ހިމެނޭ އިންޑޯ ހުރިހާ ކުޅިވަރެއް ކުޅެވޭ އެންމެ ޒަމާނީ ފެންވަރުގަ އަޅުގަނޑުމެން ބައެއް އެހެން ރަށްތަކުގަ ވެސް އަޅަމުންދާ، އަޅަން ސޮއިކޮށް ފަށައިގެން ކުރިއަށް ގެންދާ ކޮންސެޕްޓުގެ ޑިޒައިންގެ ސްޕޯޓްސް ކޮމްޕްލެކްސެއް. އަދި އޭގެ އިތުރަށް ވެސް މިރަށުގަ ހޭންޑްބޯލް ކޯޓެއް އަޅަން ކައުންސިލުން ފަށާފައި މަސައްކަތަށް ވެސް ސަރުކާރުން ފުރިހަމަ އެއްބާރުލުން ދޭނެ. އެހެންވީމަ ޖުމްލަކޮށް ބަލަންޏާ ކުޅިވަރުގެ ދާއިރާއިން ވެސް މިއަދަކީ މިރަށުގެ ރައްޔިތުންނަށް ހަމަ ޔަގީނުން ވެސް ވަރަށް އުފާ ފާގަތި، އުފާވެރިކަމެއް ގެނެސްދިން ދުވަހެއްކަން އަޅުގަނޑު ޔަގީން ކުރަން. އިރާދަކުރެއްވިއްޔާ މިއިން ކޮންމެ މަޝްރޫއެއް ވެސް ރައްޔިތުން އެދޭ ގޮތަށް ނިންމަދޭނަން. ނިމިގެން އޭގެ ފަސޭހަކަން ރައްޔިތުންނަށް ހޯދަދޭނަން. ހަމަ އެއާއެކީގަ ސޮއިކުރެވިގެން ދިޔަ ކޮންމެ މަޝްރޫއަކީ ވެސް އެއީ 50 ޔުނިޓުގެ ހައުސިން މަޝްރޫއު ކަމުގަ ވިޔަސް، އަދި ދެން ކޮންމެ މަޝްރޫއެއް ކަމުގަ ވިޔަސް، އެއީ ވެސް ހަމަ އަޅުގަނޑުމެން ފުރިހަމަ އިސްކަމެއް ދީގެން ރައްޔިތުންނަށް ފޯރުކޮށްދޭނެ، ނިންމަދޭނެ، ޑިލިވަރ ކޮށްދޭނެ ކަންތައްތައް. މަގުހެދުމުގެ ދެވަނަ ފިޔަވަހީގެ ދަށުން ކުރެވޭ މަސައްކަތުގަ ބޭރުން ވަށާ ރިންގް ރޯޑެއް އަޅުގަނޑުމެން ހަދާނަން. އިރާދަކުރެއްވިއްޔާ އޭގެ އެކަން ވެގެން ދާނީ ރައްޔިތުންނަށް އޭގެ ފަސޭހަކަން ވަށައިގެން ދަތުރު ކުރުމުން އެއާޕޯޓް ހެދިގެންދާ ރަށެއްގަ އެކަމާ ވެސް ގުޅޭ ކޮންސެޕްޓެއްގެ ތެރެއިން ހެދިގެންދާނެ މަގަކަށްވާނެ. އަދި ދެވަނަ ފިޔަވަހީގެ ދެން ހެދޭ މަގުތައް ވެސް ހެދިގެން ދިޔުމުން ރަށުގެ ރައްޔިތުންނަށް ތަރައްގީއަށް ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބޭނެ. އާދެ، ޝޯ ޕްރޮޓެކްޝަން ނޫނީ ރަށްގިރުމުގެ މައްސަލަ ދެވަނަ ފިޔަވަހީގެ ތެރެއިން ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެން ބަލާނީ ވީވަރަކުން ވަށައިގެން ރަށަށް ޖާގަ އިތުރުވާނެ ގޮތަށް އެ ރިވެޓްމަންޓް ޖަހަން. އޭގެ ސަބަބުން ރަށަށް ފަޅުތެރެއިން އިތުރު ކުރެވެން އޮތްވަރަކަށް އަޅުގަނޑުމެން ޖާގަ ބޭރަށް ޖައްސާފަ އެކަން ކުރާނީ. އެހެންވީމަ އެވެސް ވެގެންދާނީ އިރާދަކުރެއްވިއްޔާ ރަށަށް އިތުރު ކޮންމެސް ވަރަކަށް ޖާގަ ލިބިގެންދާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އާދެ، މިކަންކަމުގެ އިތުރުން ބަލާއިރުގަ، ރަށްރަށުގަ އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދެން ކުނި މެނޭޖް ކުރަން. ހުރިހާ ރަށެއްގަ ވެސް ކުނި މެނޭޖް ކުރާ ނޫނިއްޔާ ވޭސްޓް މެނޭޖްމަންޓް މަރުކަޒުތައް އެ ރަށެއްގެ އާބާދީގެ ނިސްބަތުން، ޖާގައިގެ ނިސްބަތުން ހަދަމުން މިދަނީ. 2 އަހަރު ދުވަހަށް ބަހާލައިގެން ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ވެސް މީގެ ތަނެއް އެބަ ހަދަން. ހަދާ ރައްޔިތުންނަށް މި ކުނީގެ ބޮޑު މައްސަލައެއް ހައްލެއް ގެނެސްދޭން އެބަ މަސައްކަތް ކުރަން. މީ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ރައްޔިތުންނަށް ވީ ވަރަށް ބޮޑު ވައުދެއް. އަދި ރިޔާސީ ބަޔާނުގަ އެކަން ބަޔާންކޮށްގެން ކުރަމުންދާ ކަމެއް. މިގޮތުން ބަލާއިރުގަ އާބާދީއާ ތަރައްގީ އެއްފަސް ކުރުމުގެ ގޮތުންނާ އަދި އެހެނިހެން ތަރައްގީގެ ނަޒަރިއްޔާތަކުން ބަލާއިރުގަ ދެމެހެއްޓެނިވި ތަރައްގީގެ ވިސްނުމުގަ ބަލާ ބައެއް ރަށްރަށުގަ އަޅުގަނޑުމެން ވެމްކޯގެ ޚިދުމަތް ޤާއިމް އެބަ ކުރަން. އެގޮތުން މިރަށުގަ އިރާދަކުރެއްވިއްޔާ ވެމްކޯގެ ޚިދުމަތް އަޅުގަނޑުމެން ފައްޓާނަން. ވެމްކޯގެ ޚިދުމަތް ފެށުމަށްޓަކާ އެބޭފުޅުން ގެންނަންޖެހޭ އިކުއިޕްމަންޓާ މި ހުރިހާ ކަމަކަށް ވާންޖެހޭ ތައްޔާރީތަކަށް އަދި ދެމަހެއްހާ ދުވަސް ނަގާނެ. މިއަހަރު ނިމެންވާއިރަށް ކަންކަން ނިންމާ، އިރާދަކުރެއްވިއްޔާ ޖެނުއަރީ މަހުން ފެށިގެން ވެމްކޯގެ ޚިދުމަތް ރަސްމީކޮށް މިރަށުގަ ފެށިގެން ދާނެ. އާދެ، މި އަތޮޅަކީ ވަރަށް ބޮޑަށް ރަށްރަށް ދުރުގަ ހުރި، އަދި ދަތުރުފަތުރު ކުރުމުގެ ގޮތުން ވެސް ހަމަ ދަތިތަކެއް ހުރި އަތޮޅެއް. އެހެންވީމަ، މިހާ އެއާޕޯޓްތައް ވެސް މި ބޭނުންވަނީ ހުރިހާ ނަޒަރިއްޔާތަކުން ބަލާއިރުގަ، ހާއްސަކޮށް ޓޫރިޒަމްގެ ދާއިރާއިން ތަރައްގީ ކުރަން ބަލާއިރުގަ، އެންމެ ބޮޑު ހުރަހަކަށް ވެސް ވެފަ މިއޮތީ މި އަތޮޅުގެ ތެރޭގަ މިހިރަ ދަތުރުފަތުރު ކުރުމުގެ މި ދުރުމި ހަގީގަތުގަ މި ކަނޑު ގަދަވުމާ މި ހުރިހާ ކަމެއްގެ ތެރޭ. އެހެންވީމަ މި އެއާޕޯޓްތައް އެޅިގެން ދިއުމާ މި ހުރިހާ ކަމެއް މި މުހިންމުވެގެން މިދަނީ. އާދެ، ރަށްރަށުގަ މުހިންމު އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތައް ކުރެވިގެން ދާއިރުގަ، އެތަންތަން ބެލެހެއްޓުމަކީ ވެސް އެހާ މުހިންމު ކަމެއް. މެއިންޓެނަންސަކީ ވަރަށް މުހިންމު ކަމެއް. އެކަމަށް ކޮންމެ އަހަރެއްގަ ސަރުކާރު ބަޖެޓުގެ ތެރެއިން ބޮޑު ޚަރަދެއް ކުރުމަކީ ދެމެހެއްޓެނިވި ގޮތެއް ނޫން. އެގޮތުން އަޅުގަނޑުމެން ވިސްނާފަ ރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގަ މަދުވެގެން އެއްރަށުގަ ޕަބްލިކް ވޯކްސް މަރުކަޒްތައް ހަދަން ނިންމައިގެން އެކަން ފަށައިގަނެގެން މި އުޅެނީ. އެހެންވީމާ، މިއަތޮޅުގަ މިހާރު އެއްރަށުގަ އެކަން އަޅުގަނޑުމެން ޤާއިމްކުރަން ނިންމާ، އެއީ ފުނަދޫގަ ޤާއިމްކުރުން މަސައްކަތް ވަނީ ހަވާލުކުރެވިފަ. ދެވަނަ ރަށެއް ގޮތުގަ މިރަށުގެ ޕަބްލިކް ވޯކްސް މަރުކަޒެއް އަޅުގަނޑުމެން ހަދައިދޭނަން. އާދެ، އަޅުގަނޑު ހަމަ މި ބައެއް ކަންކަން މި ފާހަގަކޮށްލީ، މީގެ އިތުރަށްވެސް އިރާދަކުރެއްވިއްޔާ މިރަށުގެ ތަރައްގީއަށް ގިނަ ގުނަ ކަންތައްތަކެއް ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެން ސަރުކާރުގެ ބަޖެޓުގެ ތެރެއިން ތަންދޭ އެންމެ ރަނގަޅު ގޮތަކަށް ތަރުތީބު ކުރެވިގެން ފުރިހަމަ ކުރަމުން ހަމަޖައްސަމުން ގެންދާނަން. ވަރަށް ގިނަ މުހިއްމު މަޝްރޫޢުތަކެއް މިއަދު މި ފެށުނީ. މި ކަންކަމަށް މި އަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން އަދި ދެން އަންނަ އަހަރަށްވެސް ބައެއް ދާނެ މަޝްރޫޢުތަކެއް މި. އެހެންވީމަ، އެކަން ކަމަށް އިސްކަންދީ ތަރުތީބު ކޮށްގެން އަޅުގަނޑު ދެންމެ މި ދެންނެވި އިތުރު ކަންކަން ވެސް ހިމެނޭ ގޮތަށް މި ރަށުގެ ތަރައްގީއަށް ބަޖެޓް ތެރެއިން ޖާގަ ހަމަޖެހިފަ އޮންނާނެ. އެހެންވީމަ، ދެން ހުރި ރަށްރަށާ ސަރަހައްދުތަކަށް ވެސް ތަރުތީބު ކުރެވިގެން އަޅުގަނޑުމެންގެ ތަރައްގީގެ ބަޖެޓު ކޮންމެ އަހަރަކަށް ތަރުތީބު ކުރާއިރު ގެންދަނީ. އިތުރަށް ހުރި އެހެންވީމަ ބައެއް ކަންކަން ވެސް ހުންނާނެ، އެ ކަންކަން ވެސް އަޅުގަނޑުމެން އެޑްރެސް ކުރަމުން ދާނަން. އާދެ، މިހާރު ވެސް މި ރަށުގެ އިތުރު ބައެއް މަސައްކަތްތައް އެބަ ކުރެވޭ. ސިއްހީ ގޮތުން މި ހޮސްޕިޓަލް އެޅެންދެއްކަށް ވެސް މިހާރު ހުރި ސިއްހީ ނިޒާމު ވެސް ތަރައްގީ ކުރަން މަސައްކަތްތައް އެބަ ކުރެވޭ. ތިބޭފުޅުންނަށް ފާހަގަވާނެ، ފާހަގަވެލައްވާނެ، ސިއްހީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް އެކްސްރޭގެ ޚިދުމަތް ގާއިމް ކުރުމަށް ހެލްތް މިނިސްޓްރީން އެސްޓީއޯއާ ހަވާލުކޮށްގެން މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. އެބޭފުޅުން އެ މެޝިން ބަހައްޓާ އޮޕަރޭޓް ކުރުމަށް ބޭނުންވާ ތަނުގެ ބައެއް މަސައްކަތްތައް ކުރުމުގެ މަރުހަލާގެ އުޅުއްވަނީ. އަދި ގާތްގަނޑަކަށް ދެމަހެއްހާ ދުވަސް އިތުރަށް ނަގާނެ ކަމެއް އެއީ. އަޅުގަނޑު މި ބައްދަލުވުމުގެ ކުރިން ވެސް އެސްޓީއޯގެ މެނޭޖިން ޑިރެކްޓަރ އިތުރު އަޕްޑޭޓެއް ހޯދާލަން ވެސް މި ވާހަކަ ދައްކާލިއިރުގަ ވިދާޅުވި އެހެން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެ ޚިދުމަތަކީ މިހާރު ނިމެންވާއިރަށް މިރަށުގަ ފެށޭނެ ކަމެއް. ސިއްހީ ގޮތުން އިތުރު ސަރވިސްއެއް ދެވޭ ގޮތް އެ ގާއިމްވެގެން ދަނީ. މިއަހަރު ނިމެންވާއިރަށް އެކްސްރޭގެ ޚިދުމަތް ދެވޭ ގޮތް ވެގެން ދާނެ. ހަމަ އޭގެ އިތުރަށް ވެސް ބައެއް ކަންކަން ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެން ބަލާނަން، ތަރައްގީގެ ގޮތުން މިރަށަށް ގެނެވޭނެ ކަންކަން ތަރުތީބު ކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އާދެ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިއަދު މި ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފަ ހުރި ވަރަށް ގިނަ ކަންކަން އެއްފަހަރާ ފެށިގެން ސޮއިކުރެވިގެން މިދިޔަ ދިޔުން މީ މިރަށުގެ ތަރައްގީގެ އާ ސޮފްހާއެއް އެއްލިގެން ދާ ދުވަހެއް ގޮތުގަ ރައްޔިތުން ބަލައިގަންނާނެ ކަމަށް، ގަބޫލު ކުރައްވާނެ ކަމަށް. މީ އަޅުގަނޑު ހިތުން މިލަންދޫގެ ވަށާޖެހޭ ތަރައްގީގެ ބިންގާ އެޅިގެން ދިޔަ ދުވަސް. އިރާދަކުރެއްވިއްޔާ، މި ބިންގަލުގެ މަތީގަ ސަރުކާރުން ތިޔަ ލޮބެތި ރައްޔިތުންނާ އެކުގަ، ރައްޔިތުން އެދޭ ގޮތަށް، ރައްޔިތުން އަޑުއަހައިގެން އަޅުގަނޑުމެން ކަންކަން ކުރަމުން ގެންދާނެ. މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު ޙަސަން މުފީދަކީ އަޅުގަނޑުގެ ވަރަށް ގާތް އަޚެއް، ވަރަށް ގާތް ރަޙްމަތްތެރިއެއް. އަޅުގަނޑަށް ވަރަށް އިތުބާރު ކުރެވޭ. އަޅުގަނޑު އެ ބޭފުޅަކާއެކީގަ ހަމަ ވަރަށް ގިނަ މަސައްކަތް ކޮށްފަ ހުރި ބޭފުޅެއް. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލު ކުރަނީ މިރަށުގެ ކަންކަން ގެންދިޔުމުގަ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު އެ ކުރައްވާ މަސައްކަތާ އެކީގަ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންކަން ވެގެން ދާނެ. އަދިވެސް އެއްފަހަރު ރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ މިއަދު މި ފެށިގެން ދިޔަ ކަންކަމުގެ ފޮނި މީރުކަން ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ލިބިގެން ދިޔުން، މިލަންދޫގެ ތަރައްގީއަށް އުފާ ފާގަތިކަން ލިބިގެން ދިޔުން، އަދި މުޅި ރާއްޖޭގެ ތަރައްގީއަށް އަޅުގަނޑުމެން އެންމެން މި ކުރާ މަސައްކަތްތައް ކާމިޔާބުވެގެން ގޮސް، ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އުފާ ފާގަތި ދުވަސްތައް މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. އާދެ، ދެން އޮތީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ އާތިފް. ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ އާތިފް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އުއްމީދީ ޒަޢާމަތުގެ އޯގާތެރި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ހިންގުންތެރި މިނިސްޓަރުން، ކުންފުނިތަކުގެ ހީވާގި އިސްވެރިން، މިރަށުގެ އިސް ގަދަރުވެރިން، އެންމެހާ މެހްމާނުން، މިލަންދޫގެ ލޮބުވެތި އަޚުންނާ އުޚުތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ވަރަށްވެސް އުފާވެރި ދުވަހެއް. ކައުންސިލާ މުއައްސަސާތަކާ ރައްޔިތުންނާ ބައްދަލުކޮށް، ރަށުގަ ކުރަންހުރި އިތުރު ކަންތައްތައް ހޯދާ، މިރަށަށް ވެފާވާ ވައުދުތައް ފުއްދުމާ، އިތުރަށް ކުރަންހުރި ކަންތައްތަކާ މަޝްވަރާކޮށް، ޔަގީންކަން ދިނުމުގެ ގޮތުން އަނެއްކާވެސް ރައީސް މިރަށަށް ވަޑައިގެންދެވުމަކީ އަޅުގަނޑުމެން މޫނުމައްޗަށް ހިނިތުންވާ އުފާވެރިކަން ގެނެސްދެއްވި ކަމެއް. ހަމަ މިއާއެކު ކޮންމެ ރަށަކަށް ވީ ވައުދުތައް ތަރުތީބުކޮށް، ފޮތެއްގެ ސިފާގަ ކައުންސިލާ ރައްޔިތުންނަށް ފެންނަ ގޮތަށް ޕްރިންޓުކޮށްގެން ހަމައެކަނި ދެއްވި ރައީސަކީ މި ރައީސް. ޝުކުރިއްޔާ ރައީސް. އާދެ، މިކަމުން ދޭހަވަނީ ރައްޔިތުންނަށް ވީ ވައުދުތައް ފުއްދާނެ ކަމުގެ އުއްމީދާ ޖޯޝްހުރި ރައީސެއް ލިބުނު ކަމުގެ އިހުސާސް. ތޯތޯ ވާހަކަ ނުދައްކާ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ކުރެވުމަށް ރެޔާ ދުވާލު ހިދުމަތުގަ އަތްކުރި އޮޅާލާން ހުންނެވި ރައީސަކު މި ގައުމަށް ލިބުނު ކަމުގެ ހެޔޮ ފާލު. ގައުމު ލޫޓުވާލާ ތިޖޫރަ ހުރި އަޑި ނުފެންނަހާ ފުން ވަޅުގަނޑުތައް ހެދި، ސަރުކާރު ކުންފުނިތަކާ، މިނިސްޓްރީތަކާ، އާންމުންގެ ކުންފުނިތަކާ، ހާޑްވެއާ ފިހާރަތަކާ، ކަންމަތި ފިހާރަތައް ދަރުވާލާ ވާރުތަކުރި ބޮޑު ދަރަންޏާ، ޕެންޑިން އެތައް ބިލްތަކާ، ސްކޫލްތަކާ، ސަރުކާރުގެ މުއައްސަސާތައް ރަހުނުކޮށް، ބޮޑެތި ފަރުބަދަތަކަށްވުރެން ބިޔަ ބޮޑު ކުރީގެ ސަރުކާރުތަކުން ނަގާފާވާ އެތައް ބިލިއަނުގެ ދަރަނިތައް އަދާކުރަމުން، ރައްޔިތުންނަށް ދޭ އަސާސީ ހިދުމަތްތައް އެއްވެސް ބުރުލެއް އެރިޔަ ނުދީ ހަލާސް ކުރަމުން ތިޔަ ގެންދަވަނީ ކުޑަކުއްޖަކު މެޓަލެއް ބޯލާހާ ފަސޭހަކަމާއެކު. އެކަމަށްޓަކާ މިލަންދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، ގައުމު ދަރުވާލާ މި ގައުމު ވެންޓޭރިއަކަށް ލާންޖެހޭ ހިސާބަށް ގޮސްފަ ވަނިކޮށް، އަޅުގަނޑުމެންނަށް ނަސީބެއް ގޮތުގަ މިއަދު އުއްމީދީ ރައީސް ދިވެހިންގެ ރާއްޖޭގެ އޮޑި ޗާލު މަޑުނޫކުލާގެ މޫދުގަ ދަތުރުކުރަމުން އައިސް ހުދު ދޮންވެލީގަ ބީއްސާލީ އަމާންކަމާ އޮމާންކަމާއެކު. އެތައް ބޮޑެތި ފަރުތަކާ ގިރިތަކުން ނައްޓުވާ މި ގައުމު މިސްރާބު ހަމަމަގަށް އެޅުވުމަށް ޖީޕީއެސްއެއް ބޭނުން ނުކޮށް ތިޔަ ގެންދަވާ ނަޔާ ޗާލުކަމަކީ ތިޔަފަދަ ދުރުވިސްނޭ ރޭވުންތެރި ބޭފުޅަކަށް ނޫނީ ކުރެވޭނެ ކަމެއް ނޫން. މިކަމަށްޓަކާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ މިލަންދޫގެ އެންމެހާ ރައްޔިތުންނާ އަދި ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށް އައްސަރިބަހާ ސާބަސް ރައްދުކުރަން. އާދެ، އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވިއްޖެ، ރައީސް އެޅުއްވި ފިޔަވަޅުތަކުގެ ތެރޭގަ ހަމަ މި ހާފިޒުންނާ އަދި ދީނީ އެކި ކަހަލަ ކަންތައްތަކުގަ ހަމަ އިސްލާމިކް މިނިސްޓްރީންނާ އެކުރެވި މަސައްކަތާ މި ހާފިޒުންނާ އަދި މި ޚަތީބު ޒުވާން މި ކަންކަމަކީ ހަމަ ރާއްޖޭގެ މުސްތަގުބަލަށް ޒުވާން ޖީލު ރަނގަޅަށް ބިނާކުރުމަށްޓަކާ އަދި ދީނީ އެފަދަ ވަރުގަދަ ޖީލެއް ބިނާކުރުމަށްޓަކާ ކުރެއްވި ވަރުގަދަ މަސައްކަތެއް. އެހެން އެއްވެސް ވެރިޔަކު ނުކުރާ ފަދަ ވަރުގަދަ މަސައްކަތެއް. އެހެން މިކަމަށްޓަކާ ހަމަ އަޅުގަނޑުމެން މިލަންދޫ ރައްޔިތުންނަށް މަނިކުފާނަށް ހަމަ އައްސަރިބަހާ ސާބަސް ރައްދުކުރަން. ދެން މިއޮތީ އަޅުގަނޑުމެންނާ ގުޅުން ހުރި ބައި ލާމަރުކަޒީ ނިޒާމް. އަސްލު ހަގީގަތުގަ ބައެއް ބޭފުޅުން ބުނާނެ އަޅުގަނޑުމެންނޭ މި ލާމަރުކަޒީ ނިޒާމް ބައްޕައެކޭ. އެކަމު އަޅުގަނޑަށް މި ފެންނަނީ މި ރައީސް ސަރުކާރާ ހަވާލުވެ، ރައްޔިތުންނަށް ހަމަ މި އެކި ހިދުމަތްތައް ރަށްރަށުން ލިބޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދާތަން. އެގޮތުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން، މިލަންދޫގަ އައިޑީ ކާޑު ޕްރިންޓް ކުރުމުގެ ހިދުމަތް ފެށިގެން ހިނގައްޖެ. މި ޕާސްޕޯޓު ލިޔުމުގެ ހިދުމަތް ފެށިގެން ހިނގައްޖެ. ރައްޔިތުންނަށް އަގުހެޔޮކޮށް ތެޔޮ ރަށުން ލިބޭނެ އިންތިޒާމް އެދަނީ ހަމަޖައްސަމުން. މި ހުރިހާ ކަމަކަށް ބަލާއިރު ވެސް އަސްލު ލާމަރުކަޒީގެ ބައްޕަޔަކީ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު. އާދެ، މިކަން ވެސް އެނގިގެން މި ދަނީ އަސްލު ލާމަރުކަޒީ ބާރުވެރިކަން ކައުންސިލަށް ދީ ރަށުގަ ތިބި ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމަށް މަސައްކަތް ކުރަނީ މި ސަރުކާރުންކަން. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަށް ކޮންމެ ފިކުރަކުން ކައުންސިލަށް އިންތިހާބުވި ކަމުގަ ވިޔަސް ބަލަންވާނީ ޖެއްސުން ކުރުމާ ފުރައްސާރަ ކުރުމުގެ ބަދަލުގަ ރަށާ ރައްޔިތުންގެ ފައިދާއަށް އެ އޮންނަ ސަރުކާރަކުން ކުރާ ކަންކަމުގަ އެއްބާރުލުންދީ ރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް މަސައްކަތް ކުރުން. ކައުންސިލްތަކަކީ ޔުނިޓަރީ ދައުލަތެއްގެ ސާވިސް ޗާޓަރ ތެރޭ ހިމެނޭ އޮންނަ ސަރުކާރެއްގެ ގުނަވަނެއް. އާދެ، އަޅުގަނޑު މިލަންދޫ އަދި މި ދާއިރާގެ ރައްޔިތުން އެންމެ ބޮޑަށް އުއްމީދު ކުރަމުން ދިޔަ އެއް މަސައްކަތް މިއަދު ފެށިގެން މިދިޔައީ އެއާޕޯޓް. އެއީ އަޅުގަނޑުމެން މިލަންދޫގެ ރައްޔިތުން އަބަދުވެސް އެކަކުން ދިހައަކަށް ގުނަމުންދާ މަސައްކަތް. އެކަމަށްޓަކާ ހަމަ މިލަންދޫގެ ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން ބޭނުންވޭ. އާދެ، އަޅުގަނޑު މި އުއްމީދު ކުރަނީ މަނިކުފާނު ދެން މިރަށަށް ވަޑައިގަންނަވާނީ އިރާދަކުރެއްވިޔާ މޯލްޑިވިއަންގެ ބޯޓެއްގަ މިރަށުގަ އެއާޕޯޓަށް. އަޅުގަނޑު އެކަމަށް ޝައްކެއް ނުކުރަން، މަނިކުފާނު އެ ހިތްވަރާ، އެ ޖޯޝާ، އެ ފަންވަރު އެބަހުރި. އެހެންވީމަ އެ މަންޒަރު ދެކެން އަޅުގަނޑުމެން ރައްޔިތުން މިތިބީ ހަމަ ކެތްމަދުވެފަ. އާދެ، ޖުމްލަ ގޮތެއްގަ ހަމަ ކުންފުނިތަކާ މިނިސްޓްރީތަކުން ތި ކޮށްދެއްވާ މަސައްކަތަށް ހަމަ މިނިސްޓްރީތަކުގެ ހުރިހާ ބޭފުޅުންނަށާ އަދި ހަމަ ކުންފުނިތަކުގެ އިސްވެރިންނަށް އަދި މި ރަސްމިއްޔާތާ މި ދަތުރު ކަންކަމުގަ މިރަށުގެ ހުރިހާ މުއައްސަސާއަކުން ވެދެއްވި އެއްބާރުލުން ފާހަގަކޮށް އެ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. ހަމަ އެއާއެކު މިލަންދޫގެ ރައްޔިތުން އަބަދުވެސް އަޅުގަނޑުމެންނަށް ދެއްވާ އިރުޝާދު، ކައުންސިލް ހިންގާ އަދި ކައުންސިލަށް ދޭ ލަފަޔާ އިރުޝާދަކީ އަޅުގަނޑުމެން ހިތުން ފިލާގެން ދާނެ އެއްޗެއް ނޫން. އެކަމަށްޓަކާ މިލަންދޫގެ ލޮބުވެތި ރައްޔިތުން ކައުންސިލަށް ތި ދެއްވާ އެއްބާރުލުމަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން ބޭނުންވޭ. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ މިލަންދޫ ތަރައްގީއާ ފާގަތި މުސްތަޤްބަލެއް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޖަލީސުންނަށް އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.